Singing of Tibetan and Indian national anthem. Sane Gunzi Lekhan Ledom Ningdi Nyendu Shugyu. Kepne Gendu Gide, Palde Uyu Pemetrik Suki Palde Kuan Sikyon Kiwan Losa Singe Cho Ngesan Dunga Chanchu Targe Ling Gyunbe Ken Rinpoche Cho Mr. Renjindo Jila, Additional Deputy Commissioner, Upper Siang District, Tuting, and his colleagues. Belden Kadu Iksangi, Tungche, Labor Cho, Belden Nansi Legung, Ki Tungche Labor Cho, Dine Tita Legungi, Tungche Labor Cho, Tungche Labor Namni, Tuting Sane Yangsan Sokbe, Tsokso Ube, Tsomilenge, Peri Kapjewe, Randen Sokso Ube, Niu Minalenge, Peri Kapjewadan, Yugum Shilukjikbe, Yubachela, Nye, Tiring Tuting Sane Gunzi, Legangi Tsapshude, Samri Tashdle, Shuadanda,
공 드링데라 집이 나와 뱀 인답네 도지시던 거리제 수비 아 두딩 카드 뱀이 시작 난데 별이 깝제 왔남니 백일로셜 매유 빼먹기 소강아 나당 근진 죽 캡군에 질로니 직동 국경 앞중하고 러 배도 견나 마슈 링루키 부채 중세 배달 회사 용족 작업의 전송기 변능 대규 중의 변종 라미 용기 디진이기 갑균 진호 공사 갑균 전부 초당 구글 랭게 미드신 전주도 백규 중의 로테당 실로 직동 국계 족주당 족주 레직 로 제수 전주도 조와 인도 제바가의 로 로티테네 송 라레 나랍 상배 유금 실록 민념 균지 지도 백이 라게 제송 낭미인 주진귤 베리 캡처 원남 종각 줍디난 카도르도 뒤선 개던 개주 개뒤 네 베리 상매 뒤선 개주 개뒤 나 멤버 직동 개미 죽주레니 예 주진 귀기 베리 캡처 왜 소에 미고 소 니 유민네 신사 보여기 랑주 소남 대블레 소당 송교 충자래 신 용화 대전 민도 디규 베리 캡주베 식돌레 벨데 랑슝네 데디바다 산에 랑소 직조 통마 두고 나와 초당 암네 트링 컨트롤라 셔럽 도젤라 다시 분줄라 제 림바 체규기 데주 다르글 다르길링 산에 군지 레건 규 식도 나람 대신 실로 니도 조섬 나와 시베체 정안네 규르조기 산에 군지 레건 살죽 나외 산에 군지나 지중 직조 레진이네 되게 만족이 되는데 위에 강아 람드의 공주 갱구 투산 슈미인 만족이 되는데 칠로니 직동 국가 구주 공화 럴 최대 예라 맹가 서주기 다버 트레버 직레 직이 레쿨 강도 낭미경 칠로 니동 조섬 럴 메샤마 초견도 서규 투버 중요 대신 배숑 면직한데 경 지조체 샤브데 강도 낭미인 디규 위세 델람 속에 대 투딩 산의 두미 송두 당 산에 외두 속중 산에 별안원 대비 레규강 산에 초등 속중 산에 냠다 속중 산에 당술기도 산에 송조단 샤빈 속중 산에 낭중오리 속중 산에 레처 속중제 네 대규 만조도 경구셈이 투신아 예상동아 잔주 달걀링 근배 캐림부지 초원에 송신난규 다리 사조인디 미만남라 아내자 집이처 담내 용지 시위 대변 정보 진월 공사 장군 준비 구석 아내 개왕 시종 로상 생기초 내가 아내 잡설 크게 나와라 은근비 긴든 바 용다 아내 미마 용네 잡시디 폐수 다시 들으셔야이 안에 다리 시종조 내가 배야기 차지양 나라 두부골 조르도강대 진의 고성 등대진은 나라진의 안에 야짜바이 되어다 가상 폐기를 세지는 폐마도 바리 안에 인도 내가 산에 원진리 안에 간소 비미 이지데 원진양도 간서 지도 강아 가르쇼고고 요메 체지 가르고고 요메 간서 미세 난괴네 촌두기 자중다고 강야 조마송 안에 될 때네 간서 경에네 야 르구시야레 안에 고르게 된데게 토라 전부 드셔지냐나 된 간서 미마요네 광다쇼에인 그리 안에 시종 로상생의초 늘 샵솔크 낭야기 미율초 만드베마구기 안에 잡졸와 안에 베마구 낭라 이드베리
아니 드즈기 강아지도 간데 내여메 아니 미지 심주 나가 페바리 아 되게 아니 다데 되네 참아 고제 잡에 대야 젠바제 마용야 아니 시종게 되네 제던 담지 흘린진 루비야 경안즈 메망다 믿는 바 상막이 이 믿는 주기 다시 들리 발데 이 뱀이 뒤속에 밴데 공개 수용 전에 두팀 카드 뱀이 시작 만졌라 깔롭 같은 지난 적이 다시 들리 Kenri Bucci Cho, Edis Sab, Adana Shi, Sanegi, Yashungi Leji Namba, Sane Gunzi, Gleru Namba, Tatanda Sane Tuzo Mebine, Sane Tuzo, Ki Tabnange Namba, Arandi Tsoujung, Adana Shi, Shunde Mayimbe Tsobaka, Tangmala Darinde Ade Tujing Jaya Rao Gaushita Chungsu Toma Dele Tang Namba Tangmala Ning Thakwane Deshtile Yueche Shueyin Tante Kenrubuji Sumunan Shinre Kesa De Joya Re De Neya Namshi Keril tene, namu pi tu mendus cece, kaya jamatu bre, tene ya, urtu sikap cece, mana zirim di ma juwatang cece, mana china cinta, ni be cece cik ni mo, kongsa cok gohate, namu tan cipju jamu kabla, lawa ke pepsu cai ki cecik diu, tene ni mesti pa yang cece tanga. Sebuti gigunda, pakai jor, cecah di cecah ini ya, tuding lagi jor, ani meoda, tiju lagi jor, nasam siapa ko, cecah di mana si jonas cecah, kerana tinggal ni, nampu tu pihak apa yang dia kalau ngaju balu pung, la cuci siemens ki langga cincah, pakai nampu pabia lelha yore cecah, thara sebagai pakai gude bayi, ya cuci ni. Jilu teru cius, the same day there's lungs. Tanya, the tuding hijau majuob ina, ngai ne gerthoni imbe ina ya, lop hampu yungsar eh samste ina ya, ta, namshi, cetos cius ta, kongsu cior eh, ta cius suma kadin tene, tarin de josu, kaushra chungsu, ta samai kengu yugre, masinga, tuding, ta meo ta tiju kone. Lepas itu juga kami dengan kanak-kanak semua konyol, orang jenis cikgu, tadi pemandu di sini ada susah, tapi kasih, ni juga korang dorong susu cikgu le, korang so orang jenis cikgu ni dia, tanda ini ya, pemandu kau bagi tas-tas senja, mangsa ram tas-tas senja, tes tes sing-sing yang dorong dia, anda sam-sam kalimpong le, Darjeeling le, Chontara. Lupa dua belas lah, ni pemukuba lupa tu tu yudo ni sewu, dah, tanda cahala pemukuba ke cik-cik ni singe, sejong cie-cie, damsel lede yar das, dah mohon bukian asal lupa jauh aku cie-cie, rembe-rembe, pemik dikzu ki, lejezu, dene tungji cia, cidu cia, kalun cia, cie-cie, mohon bukian sejong ini mik, mikyu semgur das, cie-cie, sudegu, di yundo cahala dah, manzu Sane gunzi, tanya diinba ini ya, ta, tuting, ral tanya pemukul bak sane gunzi tanya bezun cebre, meore, sane gunzi pemukul bak cahdeure, kan sendinga cundu kap ni rata konyung, tuting, sadari mukhazu yume, gunga kungsan kap la lupu, cahsan rutu gua mare, gasis rutu gua re, gasis rutu gua mare, adine, ta dibrukar namrutan guce,
멍미기 넘드나 주그레스 알랑아 두스피르데 카블라 잡로디 카체지 잘란 주그레스네 롭두즈 주체 도그레스 체체 게 시다 고용여 디윈데 칸라니 다른 대응을 수차라와 갑시다 중수 마시데 다레 아루나절 라콘도 아루나절 랄레토브디 가라 게르톤레 치톤에 초숙춤시다 중수 직네 다왕게 넘르탄을 파바다 나라데 고마 진노고 증압중 아굴롤 콘서초 표현이 펩사 디레 체지 뜻 뜻을 갑라타 디네 코란 디셰 큐베 갑 롱압중 냥아테 딱다 뭐라 콘서초 람데네 야알 페브레스 제제 소스디 슈글라니 아 다왕고 마제라 다난시 군데 두바 총서 제라 아드네 알붐들라 친구이 붐들랄 페지 네팔라 고마 표현 수도 파윤데 칼라 붐들라 쿤돈 페브레 디소니 칼랑한섬 권유여 안 다른 데 띤스가 친 띤스가 다른 투팅 레브레 네 암라이네야야 투팅 람촌 레브레 아 네 암라다 아샹다 코나 상마 디 초직네다 공서초 롱업주 냥앙월라 페네 아르나철 규체 자갈 페베기 페블람데 제소 안다랭에 팔라 암라 칸디스 페유메 데 제스 소자가 게르톤에 초심시다 야믹세 다 투팅 다 메오 쿤도네 나라 토보닝 바딘데 유베 사제 인도 갑라 데고스 자야라바 아 가우스다 충소 디송자 시제다 케르무제 송 산에 고즈 송소 아 산에 사도라 믹세 강에 유베디 지단 비미 딕즈 토네 켄고레 나이베이네 다른 데 응월수 직접 손나 삼스 초직 니페제 갈런티바 다시존 수인베네 페제 투딘 콘돌라 조와 당부 인기레 삼구도 다딩에 베즈 슈고던디 당아 미만 겐티체 론니 다 체가멘스 두고레 디나라 시자 페제다 갸제 굽추 코솜 겁시고레 갸프차바이 롭타이 디디나 코라 갸프사바이 곰바이 망부치 코라 갸프사바이 안 겐조 카 망칭아 코라 갸드고 가사 미망 알 겐테 유데 카블라 안 산엘 카와 카와 슈도 코란 즈네밥 칸데르도 강예 칸데르도 학 호벌라 산에 사도라 칭웨 이네야 다 투즈 66질레 용민도 땅아 이네야 투즈 66지 임베 이네야 산에 사도 칭웨 임베 이나 안코 네당디 응월스 통바 임베 이나 가샤네 가샬 현조 초대 갑라 투다 제베 갑라 이내야 무엇 통웨기 아 공주다 아니야 고 최바 TV 공주라 덴데라 케바 요레사베 토네 드린데 자바이 가우시다 중수 다드네 단다 시유의 데베 코네 송송 다디 가샤 디토네 시유의 케 최슈 이세제 강주 슈데기 케지무시다 찌기 칸라스나 야체선이 세비나 야나치 용나라 게미 멤버 태붐직다 사이 숨겨레 게리랑 태붐직다 사이 니게레 1.2 빌린 르발라 사이 직도 니게레 페베 멤버 사이 투그레 디브 게제 고베이나 페베 멤버 게제 체가레 게리 게제 구주 고가 게제 구주 고고도 체가레 당한즈 덴데 쯔고 덴베 쯔고 어레 쯔고 여르데 히네 벼베치익 제미 갸도 고주 고글라 동레 치네레 데셰 갸네레 느슈 테네레 디 쳇투 고고 어다 데 쯔트 디 쳇투 발라 갸제 쳬가 디기 느브 디 뚜야 디 타블람 약슈 디 셴유 라 차고 어다 셴유 유베 토네 느브 디 뿌고 임베이나 아니 셴주 니데 차고 마도 지방에서 시외 남톤 자들 쪽이 여덟 갑라 다 시외 여부 지외베이나 안 비미치기 아니 게리 갸자 게리 갸도 구주 고글라 안코 세세 제베이네데 데메나와이네 야 낭투야 그 뉴버지 고고레 다나 시 변나라 비미사에 두그레 젠조라 붐지기 체가레 야 갸제 고베이나 변나라 갸제 구주 고브두이데 체가레 칠로라 갸제니데 체가리요 마레 다 갸제 구주 고브두이데 체가기 레와 문드디 두비야기 게 조직
진줄 요 비밀들 요래 계속 급주 겁두인데 체가 되기 레버디 계속 니들 체가기 루고고 루발라다 계속 니들 체가기 계속 급주 겁두인데 체가기 누버디 레버디 문드디 칸데스 루고레스 라바 임베이나 계속 니들 체가 될라 누버디 뜬토고고 전당디 뜬토고고 뜬토발라 신유라 고레 마도치베 야 탑람 센다 카우스타레 시제다 미치기니 벤주 추구 시우치 미치기니다 캐바 침부 시우차 쓰그레데 지조치 용난 신유인데 매베 임베이나 한 강에 태인 거래 다 먼저 신유 열게 땅 투그레베 마르베 세체 티브디 랭웨 임베이나 덴데라 땅 투그레 단다 바르도 먼저 젠조 나리 비미기 신유디네 칼랑 한잠 열게 도여레 빼차샤베이나 먼저 비미 젠조 비미 나라 이게 뒤야도 로야 신야 야자 기주래 야자 기주 김시 야가 룽베기 민벌치 용네 이게 틀로 신야 야자 둔주 둔주래 야가 룽벌레 먼저 야가 차대 단인로 진의 중이 나라 바스 창에 이거 이규 통에 다 야가치 용난 두르베 임바이나 베벨롭도 야제 가자 지르 중니 육통에 야제 망아 추고 데 가르된 거 얼스나 베베 그 뉴브된 바이나 투구여 봐 다는 시 다닝로 지르 중니 기 좀제 되나 무슨 세 유그래 응원다 마다와 야우샤 중요래 마신에 당은 저 시리 레군 토네 로비오난단데 규바시탄요 다닝로네 가르셰 얼스나 야제 가서 토 알려 바이네 딜라빠베 로비에 망아 찌고래. 뭐만 임바이나 야제 든주 든주 통한 로비에나 동다 숨주 소가 십주는 거래. 로레라. 다 달래네 가르치 얼스나 야제 든주 통한 로비에나 동다 십주여래. 야제 기주 로비에나 동다 십시행아. 기주 행한 로비에나 동다 납주. 야 야제 급주 로비에나 동다 납중행아. 세리 임바이나 태바여래. 디송자다 야제 가주 야가 로비에네야 딜라빠베 로비에 망으로 땅여래. 다나시다 나주 진주 기 베벨롭데 로주날 야제 급주 광아 통행 롭주체 중민도 디송사 야제 급주 광아 능에 다 달래 응즈 나닝로 시리 레고네 교바치 카르타 여르스나 야제 급주 광아 능에 중나 아니 로비에 붐치기스 제제 세라 쳔 디시송 아 나닝로 즈르 중니기 둠데 이네 교바치 무시다 싱샤 배차샤베이나 야저 급주 공화 능에 머수리 비김네 롭투 된지 주기 생에 중요해. 그러나 야저 급주 공화의 사실론샤. 딩외라 야저 급주 능에 롭투 시충샤. 단일 롭투 쪽섬 중요해. 딩외라 야저 든주도 든주 통화 능에 롭투 니게 십시니 중샤. 단일 롭 숨제 십시행아 중요해. 야도 숨하스 파르요. 야저 기주 능에 롭투 야도 숨줄하스 중샤. 다들 가르트용 걸선 얄게 쉬우 두고요. 다는 시리 리군 주의신의 캐름을 제외해 산의 군주 송수 배신의 장가대 마노르 인베이나 두팅다 배신 매우 공도네 단답바도 시리 리군다 삼바로 공도라 롭두 능제 구주 공하스 배신 롭두 배신 롭종 중요 삼삼럽 주요 다는 시가 게르다부 차샤비 인베이나 나렐하 빼먹고바 롭두 롭종 야가 요방아 신규 칸사랑 나게 진짓직바 데 페마 디실라 데 도발라 나주 롭데 카블라 코나 롭주 약쇼레 나주 롭 진주 가서 쳬바이네야 코라 라치고 요마레 나주 롭드는 용다 페마 디지 잡샤니 잡샤버도 롭 아자 티뎁 차자 신고 요레 제지 용다 요데요레 디송자 예 린디 슈야라 신윤의 개체슈 인셰체 공자 초원의 뒤따도 갈럽난구 요레 달래까샤 디토니베이네야 셰윤디 케침부 찌기여 안 다나 이신다린데 두팅을 짜르체 슈엔게 쏘라 녜버두 셰윤디 케침부 찌로 나 셰체 닌데 슈에 디체두 다 퉁주 퉁야 딩은 주 겐레 디소 로비엔데 교바타요 타요데 카블라 다 로브라 하마무 로브다 시자 하마무 도요 카블라 로비엔 당기 빈두 셰체 송게 마무시다도 대인의 야제 둔지 도형을 하려면 이나 야로비언디 당의 시부치 표고하래
디나네 MA다 아니 MPhil PhD 증에 임바이나 먼저 로비어 있네 당연히 뭐 표기여 실수해. 냠다 군도 임바이나 아니야 먼저 로브다 칼 리메 땅고래 다나시 톨롭 라 츠발라 당이 게지 듄지 되어가디 냠다 보고 임바이나 게지 십주를 내용 말해 게지 십주 여부체 야 톨롭 나라 야 주투고 왔다 츠투고 왔. 디 츠바 임바이나 먼저야 동라 십주 체체 가서 그래. 먼저 로비엔 표기. 이게 돌아 자로 나시지 쉐이. 간사랑 먼저 표현하여 비밀속에 원대래. 이 비밀라 표현 나랑 결수 지야다. 콘서트 표현 들이 슈트웨드래. 아니 데메톤에 표현디 세트웨드래. 우메 람톤에 명대 숭배 랑주 루비아드래. 이게 두발라 안줄 전단 예비데 누베 임베 된토야라 신윤디 탑람 약쇼레스 제체 삼의 친구한테 전소랑 제 쉬어이 동고마 임베 이내 표현하라 안주 표베 로준이 시비 임베 이내야 오늘의 표베 생일이 전단 예비 세우시다래 계제 담보소 표현이 야가파베 유래페 남부상기 최디 로브존나 드네 표 카와첼 드네 슈 dine dang ang tempa tabre tar che dang ang zu phe lung ba short sa be jesu da lung ba jor che tan de cha la ang zu ngom su chog ba de kar sna che ri shun ke idre zamlin chi yo na la phe ba la chik thong te ya di kar sna phe be gi che de zamlin chi yo tar tu be thone ri shun de tar tu be thone ke yi la thona ching e shuk che ru du gi yo be di se sta re an thale de tu ting lai ba ine ya dang ang zu nang sang ge bi che 주치기다 게르무치 곰바 생토바다 다나시 겐드베 이네야 데 칸칸잠 유샤브디 카르튼 고르스나 먼저 최릭 슌케 이디 미냠 공베 땅 투구 여봐 땅 고구 여봐 디세브 스타레시 슈에이 아 다나시 탄다 다 론니 하츠 론니 다 하츠 나라 시슈와 탄데 로레레 중에 임베 레제 중에 임베 이네야 한 마우루 마우루 두구도 쇼게 나라 토나 체루 체루 두구도 익제다 윤데 칸라 굽자 시 예베 이네야 녀슈 병이 십주 익제당이 숨주 소난 용되구도 다데 가르뜨는 거 알스나 쇼게 나라 시슈베 최고고 여봐 뱀이 딕주 샵지 주고 여봐 토난데 숙셈시다르샤 지 용톤 때베네 땡에 콘도 슈베이 땅아 시자 갸주 급주 코란스 코라 갸츠베 다나 시 치게 칼레유 뱀이 이네야 갸주 듄주 예유 징에 코라 갸비 오스트레일리아 재팬 니츠베 유럽 아리 디게 나라 다 가법 체과이 네즈 카르두스나 지조 행자부시다르샤 다디 개심부시다레 제슈아이 간스나 론니 하츠고엘라 콘서쇼 챵시고마 미망 뎀샤베 고틸 낭기 인셰체 카페베 깝라 너도 사마 셈데 심부시다 충그레 당원에라 로 십자 예윤치기 로주디 조두고아레 챵시 고완다 징조 겐디 미망 뎀샤베기 고티 키고레 셰윤데 깝라 당원스 칸데르 차윤 셈셈 심부시다 충그레 때 인베네 단데 차라다 지자카 가와 친구에 이네레 지게카 가와 친구에 이네레 뱀이 낭로라 콘서쇼고 공부 시송 안 챵시고완 만낭 샤브디 겐쿠구 여바 겐 겐쿠투야라 아 수수기 딩즈 여바 디세브스타레샤 땅아 어리 나데카 몸부 샤브이 유럽 자합카 몸부 샤브이 파게 차도요 칸라 미망소 이네레 오네레 표제 권야다 아니 권야 다나시 총도 칸라 칸 마마 용야 다음살란 찍 카르다 셰나 셰야 유나 삼베 토네 토난 싱에 조시시다 공사쇼 공부 시송 난참이 겐코고르 다스 제디 아니 쿠르디 겐쿠르디 슈크쳔부시다르샤 다디 가르뜨는 거 알았으나 공사쇼기 첩시 고완낭 사베 슈글라 미망기 겐키투그르다 마레스 제 쳇다지레 야나 임베 이네 도나체데 별래유 비미소 임베 이네 두시데르다 다 첩시 고완낭 사베 슈글라 젠조르 비미소 카르레 체용 삼제 게시톤 임베네 두 시디어 망조
람루 돈을 두고 여세제 세다 댐바 이나 메나 다나 시가 슈마니가 돈이 베니 까린 치무시다데 코나버스 두 시디에 다 론니데 체가 맨즈 나라 카레 댐베세보 댄투 여르스나 야나림베 이네야 코란수 레버디 미도 겜바 마슈베 깝라 페미 딕수디 니메 차그레 삼바디 멤버 페미기 겐치기 여버디 세브시다 댄투브레 페나레 페미소 임베 이네야 다 자다네다 차데요레 랑루 메세타난게 임베 이네야 야다 니생아 차루고레 코란소 임베 이네야 수수 자세 루소 르당와디 진주르 페미소기 원네레 겐치구 여나 메나스 겐큐 겐 쿠투구두 민드베스 시베캅라 원네라 겐치기 두스 겐큐 겐키야기 베제 차산 지구두 선베기 달렌데 세우트요 게지톤 임베 이네다 안내유 미나 마무시부 제뉴 예 코란스 제베 이네야 야루무 쯔베 코란스 임베 이네 비미 딕줄라 랑싱기 통당 몰렌데 임베 이네야 렘베레베 야루 두두 셰슈아이 페난 자라네다 코 임베 이네야 어리기 트조 공메기 나라 트조 샤투바 유럽 그 트조나 트조 샤투바 이탈리 트조나 트조 샤투바 프랑스 그 트조나 트조 샤투바 오스트레일리아 기 트조나 라인의 모션 샤투바 브라질 기 트조나 라인 베니 트조 샤투바 디게 참마 카르토인 거 얼스나 게지치 용네 베기 네드인디 킹기 여바 킹기 여마스 잡조 그 남디 신이 수송샤 찍고 멤베 카일라이 트조나 트조 샤바 나는 니왕다부 샤샤비나 트조 투미 갈하츠키 이도 나라라 베데콘 이자 대투바 디게 안 시제 베데콘 잡조 여부디 세브스타 레시체 디게 녀산 슈나 삼수 아 다나시다 베미 딕조기 시주 디 우메 람차데레 우메 람레임베이네야 게치토니 잡조 여바 야나나니 잡조 여바 다나시 아니 베나르 유비니 미나 소임베이네야 토나데 잡조 여바 디 모에니즈 차데레 베나 게치돈 차샤베니 니동 죽지 진도 듬베체 주두니모 Khonsa Chho Da Sinzi Obama Jindi Nang Sabi Jesu Phodang Kaabuk Sargoy Seda Naala Ume Lam La Ngolent Ume Lam Dila Ngak Chue Thang Dila Ni Di Gyu Che Demi Gyu Che Pyodun Di Se Gure Che Che Ari Ki Phodang Kaabuk Naang Raane Sargoy Seda Naayor Europe Ki Tuzo Naang Tuzo Naalai Daaraan Koyore Ani Australia Ki Chisi Lunje Ki Sung Shao Yore New Zealand ki kuzab ke sung shaba. Dita dita bi gechi thone ume lam dana shi dhime thone pedoen se goya la gyabjo yoyoba ki namba sebu shtatun yore. Gyanana cha shaba inbe inye ya Nobel shide seda shenge Lu Xiaobo. Zue be ani gyanana kewa mangbo chigi. Nidong ge pyoena gyanana lamwe kapla gongmeng zadim tene sheji chokba di thone inbe inye ya yikche nyendo shtun shabi nal pyoena kange du Kangi di segu du xie che sebu shita kuyo re. Dida debe to ne, ani chi le yuebe, mangzu zuyo nge ki choba giju kedan chi ki. Ya, pedoen la dime to ne, kangi di segu re xie che yikche tuyen shiabu juyo re. Pedoen na limba ine, ine yu mina mangbu chi ki. Benji rimu chi kudu khomba ni zuyo be xie che, gyana shung na chale nangwa imba ine ya, di jesu ta khonsa sho. Uyebe, Ani gyana shung nyamdu kamyo nang che pyodun di segu re che che Kuran so gi yikja susu gi nyendo yume na nyeshu Digi gyana gi sinzi teng shobin ne che che ta Cheng zemin hu chen tau chi yong la pyusha be gi namba sebu shita tun yor Dison zu ume lam pyumi digzu si ju de la Ani gyabjo yue shabu sebu re che shua yin Tadu na namba so tiba dinde yue bayi na Kuan na na digre Ani tatun, ani kongsa shio ki yeja rang, ani jido gube nal karu sungur sana ume lam shishabe tone pedoen di segres, ani pedoen di madu bardo, ani kongsa shio kuzi tengres che che sebu shita sungyore, di tsame tula nyaro naas che che shuwa yin, ani tanda bardo pimi dikzu di lunyil haas ringala, ani tushio madu ba chaade yu, di chaade di zo Mimang ni gyabjo yubal tini chungba dhe, di songzaan tarin dhe, kasha tsab shu dhe gyardu. Dhudin khungdo ki shija, nal yubi mimang chi yong la,
가샤 삽시에 제 결도 투치체나 쉐 투체나 투테 예라메 가메샤 마스남 나모 네 투지 치시 숭시 두쩜 총디 게킹 안 드교 words of thanks by misnam namo psc tuting Dear Stilling everyone, I'm honored to say a word of thanks. So first and foremost, I on behalf of Tibetan Settlement Office and the Tibetan Refugee Community and general local community, Tuting would like to express heartfelt gratitude and thankful to Honorable Sikyong, Dr. Lobsang Sengkhla for his kind visit to Tuting from his busy schedule and warmly addressing general public. Sir, thank you very much for your kind visit and address. Thank you.
Turn your head back.